수면무호흡증은 그냥 코골이가 아니야. 자는 동안 숨이 멈추는 거라고. 심하면 심장이나 뇌에 큰 문제가 생길 수 있어. 그렇게 심각한 거야? 당연하지. 엄마가 낮에 자꾸 졸리고 집중력이 떨어지는 것도 다 그것 때문일 수 있어. 은주의 말을 듣고 나니 갑자기 무서워졌습니다. 지금까지 그냥 피로라고 생각했던 모든 증상들이 사실은 병의 신호였다니. 그날 밤 저는 잠들기가 무서웠습니다. 혹시 이대로 잠들었다가 다시 못 깨어나는 건 아닐까 하는 생각이 들었죠.